บ่าวสมหวังสิใส่ป้าไปนี่หนึ่งลังนะทุกคนเนาะ และสิยับลงมาพี้อีก สิไปใส่ทางพี้อีกเนาะ หนึ่งลัง ไป เฮาสิขุดเอาเหยื่อขี้กระเดื่อนแบบนี้เนาะทุกคนเนาะ ไปใส่เนาะ เพราะว่าเหยื่อเขียดนี่เฮาหาบ่ได้เลย ใส่กระโหลงไว้เนาะ นี่เด้ นี่บ่าวสมหวังได้เลย พอใส่แล้วทุกคนเด้อ พอแล้วเนาะ ทักทายสบายดี ตอนนี้อยู่กับช่องบ่าวสำรองบ้านป่าเนาะทุกคนเนาะ คือมื้อนี้บ่าวสำรองได้ออกมาเมือนาคือเก่าทุกคน แล้วบ่าวสำรองถือเบ็ดมานำมื้อนี้เนาะ นี่ บ่าวสำรองว่าสิไปหาใส่ตามห้วยพุ้นแหละเนาะ ห้วยที่ทางบ่าวสำรองย่างเมือย่างมาแถวใกล้ๆนานี่แหละเนาะ สิใส่เหยื่อเขียดนี่ จับเขียดได้อยู่สองโตทุกคน แต่ในหนองมื้อ หนองนี่เนาะ หนองพี่น้องเฮาเองนี่แหละ และเห็นปลาอันบ่อนแวบๆๆอยู่หั่น เดี๋ยวเบิ่งคือมุงมันเนาะทุกคน แล้วบ่าวสำรองว่าสิใส่ไว้ในนี่ลังหนึ่ง มุงหั่นเนาะ มุงป้ายเพิ่มไม้หั่นแหละ เห็นเพิ่นบ่อนบุ้ยบุ้ยบุ้ยอยู่ เบิ่งคือมุงเพิ่นเด้อครับนะ บ่าวสำรองสิงมเบิ่งกันเนาะ คันแม่นมุงเพิ่นนี่ แล้วสิใส่ไว้นี่เลย แม่นบ่ บ่แม่นเด้อวะ นี่ บ่แม่นทุกคนเอ้ย บ่แม่นมุงเพิ่น บ่าวสำรองสิบ่ได้ใส่ดอก บ่าวสำรองว่าสิใส่ตามห้วยนี่แหละเนาะนี่ สิใส่เลาะไปตามห้วยนี่เนาะ ลงไปพุ้นละ สิลงไปทางใต้พุ้นละ แต่ว่าเหยื่อนี่ยังบ่ได้ทุกคนเอ้ย หายาก ขุดขี้กระเดื่อนก็ยังบ่ได้เนาะ บ่าวสำรองสิใส่ปะไว้ก่อนสองลังเนาะ เด้ๆๆ เห็นบ่อนอยู่ทุกคน บ่าวสำรองสิใส่ปะไว้นี่หนึ่งลังนะทุกคนเนาะ และสิยับลงมาพี้อีก สิไปใส่ทางพี้อีกเนาะ หนึ่งลัง ไป โอ้ย มื่นทุกคนเอ้ย อย่าล้มเด้ บ่าวสำรองล้มไปแล้วเมื่อกี้นี่เทื่อหนึ่งเนาะ ใส่ปะไว้นี่ลังหนึ่งเนาะทุกคนเนาะ นี่ ใส่แบบให้เขียดดิ้นไว้เนาะ สักหน่อยจึงสิมาลุ้น เฮาสิไปหาขุดอันเหยื่อขี้กระเดื่อนเนาะ ขี้กระเดื่อนเนาะ ขี้กระเดื่อนดินเนาะ แถวพุ้นแหละ ทางภาคห้วยพุ้นอีกเมืองหนึ่งเนาะ เพราะว่าตอนนี้ได้เหยื่ออยู่อันสองโต บ่าวสำรองหาบ่ได้ทุกคนเอ้ย มันหายากเนาะ เพราะว่ามันบ่มีแหล่งควายเนาะ คันมีแหล่งควายหั่น เฮาสิเอาอันเขียดอีต๊อก หรือว่าเขียดอันตาแอก บ้านบ่าวสำรองเอิ้นเนาะ เขียดจะนาหั่นแหละ เอามาใส่มาเกาะเบ็ดเนาะ แต่อันนี้มันหาบ่ได้ทุกคนเอ้ย ก็เลยสิใส่ปะไว้ก่อนสองลังเนาะ แล้วสิไปขุดเอาเหยื่อขี้กระเดื่อนเนาะ ไป ให้นี่ก็ใส่แล้วบ่นี่ เออ โอ้ย อันนี้หว่านมื้อนะก็ฝนตก พอดีเด้ครับนี่ เออ พอดีมันออกฤทธิ์งามเลยส่ำนี้ ไปหาขุดขี้กระเดื่อน บ่เคยว่าอยู่พุ้นมีเนาะ พุ้น แล้วว่าอยู่นาบ่แซน อันนี้ผัดขุดในนี่เมื่อกี้นี่บ่ได้ อันสิขุดเอาเหยื่อขี้กระเดื่อนแบบนี้เนาะทุกคนเนาะ ไปใส่เนาะ เพราะว่าเหยื่อเขียดนี่เฮาหาบ่ได้เลย ใส่กระโหลงไว้เนาะ เหยื่อเขียดเฮาหาบ่ได้ มันหายากเนาะ มันบ่มีแหล่งควายเนาะ แถวนี้บ่สู้มีคนเลี้ยงควายเลย ไป บ่าวสำรองขุดก่อน โอ้ย เมื่อยเลยทุกคนเอ้ย เหื่อแตกเหื่อแตนเนาะ ได้หลายเติบแล้ว บ่าวสำรองเซาแล้วเนาะบัดนี้ พอใส่แล้วเนาะ เพราะว่าเบ็ดก็บ่ได้หลาย เบ็ด 20 ลังทุกคน ไป ไปใส่เบ็ดกันนะกัน เอ้ย นี่บ่าวสำรองได้เลย พอใส่แล้วทุกคนเด้อ พอแล้วเนาะ นี่ เฮาสังเกตเบิ่งแบบนี้เด้อทุกคน ควายใหญ่ๆ ว่าสิเพิ่นสิโตใหญ่เนาะ ถ้าเฮาขุดโตควายน้อยๆ อันโตเพิ่นสิน้อย อันนั้นเฮา มันใส่บ่ได้ทุกคน มันยังน้อยแฮงเนาะ เฮาสิบ่เอานะ ไปใส่เบ็ดบาดนี้ โอ้ มืดฝนก็มาแล้วทุกคนเอ้ย พวกฝนสิ ฝนตกแล้วบาดนี้ โอ้ย เอา ถ่ายฝนผ่านไปก่อนเนาะ จั่งสิไปใส่เบ็ด ว้าย ฝนห่ำนั่งนู่นนี่บาดนี่ ให้หน่อไม้มอดแล้วนู่นนี่ โอ้ย หลังจากที่ขุดเหยื่อมาได้นะทุกคนนะ ขุดมาได้แล้วฝนตกซ้ำ ยังบ่เซา แฮงๆ ขึ้นเติม ป๊าด โอ้ เพราะว่าทางนี้เถียงเฮาบ่มีเนาะ เถียงเพ่เบิดเลย พากันมาส้นอยู่ในฮ่มไม้ ยายกับหลานพากันส้นฝนอยู่ โอ้ย เปียกหมดทุกคนเลย ฝนตก ขุดเหยื่อมาแล้วว่าสิใส่เบ็ด บ่ทันได้ใส่ซ้ำ ฝนตกซ้ำทุกคนเลย โอ้ย ถ่ายฝนเซาพู้นแหละเนาะ ฝนเซา เดี๋ยวบ่าวสำรองสิไปใส่อีกเทื่อหนึ่งเนาะ ใส่อยู่สองรางอยู่หั่น ยังบ่ทันได้ยามทุกคนเลย เดี๋ยวพอดีลบไปใส่อีก 18 รางนี่เนาะ แล้วก็สิยามเลยเนาะ ฝนเซาแล้วทุกคนเอ้ย บัดนี้ผ่านเป็นที่เรียบร้อยเนาะ เพิ่นตกอยู่โดนเติบเนาะ แฮงได้ จนเปียกหมดเนาะ ทั้งสตูนก็จนเปียกหมดเนาะ ทั้งบ่าวสำรองก็เปียกหมดเลย เพราะว่ายืนถ่าคิดว่ามันสิเซาไวหั้นนะ เห็นมืดฝนบ่ใหญ่เนาะ เห็นก้อนเมฆบ่ใหญ่ คิดว่าเพิ่นสิผ่านไปไวเนาะ ยืนถ่ายืนไปยืนมาเปียกซ้ำทุกคน ก็เลยปบมาอยู่เถียงให้เพิ่น ฝนเซาคักๆ คิดว่าจั่งสิไปใส่เบ็ดทุกคน สำหรับคลิปนี้บ่าวสำรองก็สิได้จบไว้เพียงเท่านี้ก่อนเนาะทุกคน เพราะว่าตอนนี้มันก็เพลแล้ว เวลา 12 โมงเที่ยงพอแฮงแล้วทุกคน สิได้พักผ่อนกินข้าวก่อนเนาะ กินข้าวพักผ่อนแล้วพู้นแหละ บ่าวสำรองจั่งสิได้ไปใส่เบ็ดเนาะ โปรดติดตามใน EP 2 เนาะ